Kisah Para Rasul个經書第22章第1節到30節。 大齊家兄弟姊妹，聽好好，𠊎愛講清楚分你兜儕知這事情。 該之時，該多多人聽到保祿講耶和利人个話，該多多人都變過恬佮過定。保祿都還講： 「𠊎就係耶和利人，𠊎出世在達爾蘇基里基亞个地方，但係在這位大，分迦瑪利埃大先生恁嚴條教到大，用摩西經書个條例，就係自家个祖公頭个條例。所以𠊎都恁勤做上帝个工作，像今下你兜儕一樣。𠊎也有欺負該兜相信耶穌个人，有个也分𠊎欺負到死。無論倈仔人也係女仔人，分𠊎捉忒佮送落獄肚。耶和利教个最大个阿頭佮耶和利个老闆人，都曉做吾證明對這攏總事情。因為就係佢兜儕打示分𠊎去藍色个地方仔，捉忒該兜相信耶穌个人在該位，過仔帶佢兜儕轉耶路撒冷來判佢兜儕。但係該之時，𠊎還路邊近愛到藍色个城市仔，當晝頭个時節，掀掀風，有恁亮个光線打天頂下來照著𠊎。過後，𠊎都跌下來，佮跪下去泥項。過仔又聽著聲對𠊎恁樣講：「掃祿，掃祿，做麼你欺負𠊎？」𠊎都應：「你係係麼人？」佢都應𠊎：「𠊎就係耶穌，拿撒勒人，你欺負个。」過後，𠊎都講：「主啊，今下𠊎愛仰般啊？」主耶穌都對𠊎講：「你䟘起來，過仔落藍色个城市肚，在該位會講分你知，上帝決定正愛喊你做个。」該兜佮𠊎共下个人也有看著該恁亮个光線，但係對𠊎講話个聲，佢兜儕都無聽著。過後，因為該恁亮个光線，吾目珠都變看毋著仔，所以佮𠊎共下个人都扳等吾手，佮牽𠊎落藍色个城市肚。在藍色个城市肚，有一隻人，厥名安到亞拿尼亞斯。佢就係恁著个人，照等摩西經書个條例來做。過仔，該攏總耶和利人在該位仔，也講佢就係恁好个人。亞拿尼亞斯來到吾面前仔，佢都講：「掃祿兄弟，打開若目珠來看。」當場該之時，吾目珠都還看得著仔。過仔，𠊎也緊看佢。過後，亞拿尼亞斯都還講：「自家个祖公頭个上帝，決定正愛分你知上帝个好心思。上帝愛你看著一隻恁著个人，就係主耶穌。過仔你會聽著耶穌个聲，打厥嘴項講出仔。因為你愛做證明分攏總人知，攏總你看著佮聽著个。今下你還想麼个？䟘起來，領洗佮求上帝洗淨若攏總罪。」𠊎倒轉來耶路撒冷邊仔，該之時，𠊎在耶和利最大个教堂項禱告等，上帝个權力都遮權在吾身肚，分𠊎看著一件事情。𠊎看著主耶穌對𠊎恁樣講：「放腳出打耶路撒冷，因為攏總你講个話講著𠊎个，佢兜儕毋會接受。」𠊎都應：「主啊，佢兜儕知，就係𠊎打一隻耶和利教个會堂，過別隻耶和利教个會堂，去捉該兜相信你个人，送佢兜儕落獄佮欺負佢兜儕。過仔，Stefanus做若證明个人，釘十字个時節，𠊎又在該位佮隨意Stefanus釘十字。該之時，𠊎也掌佢兜儕个長袍殺死Stefanus仔。」但係主耶穌都反對𠊎講：「你去，因為𠊎愛派你去恁遠个地方，分該兜毋係耶胡利人。」 該多多人都聽保祿講到這位斷，聽到保祿講佢等派去分毋係耶胡利人，佢兜儕都開始緊說： 「除忒佢這隻人个名，佢做得成！」 該多多人緊說，過仔，淨佢兜儕个長衫，佮撿泥項个塵灰會上頂高，所以該軍人頭都喊厥腳趾帶保祿落軍人城，過仔說佢用馬鞭，愛壓迫保祿講，因為到麼个該恁多人會恁樣緊說。但係該之時，保祿等放民來愛等說馬鞭仔，佢都對該軍人講： 「你無先辦過來，好打羅馬人民哈？」 聽到保祿講个話，該軍人都去講分厥軍人頭知，佢講： 「佢就係羅馬个人民，今下你愛仰般處理佢呢？」 所以該羅馬个軍人頭都行前去近保祿，佮講： 「你講，你真實係羅馬个人民無？」 保祿應： 「係。」 過後該軍人頭都講： 「𠊎變羅馬个人民，都還忒恁貴个價錢。」 保祿應： 「但係𠊎一出世就係羅馬个人民仔。」 過後該兜軍人愛打保祿仔，都放厥退。過仔該隻軍人頭也驚，因為佢知到仔，保祿分佢喊拖忒用鎖鏈仔，就係羅馬个人民。因為該軍人頭恁愛知該兜耶胡利人賴保祿个事情，過忒天光日仔，佢喊該兜耶胡利教个阿頭，佮攏總耶胡利教个辣官个人合做一下。過仔，佢喊厥腳趾放甪保祿，佮喊帶保祿去辣官項企等在該兜人个面前。